ครับ มื้อนี้พบกับเกษตรมือใหม่ มื้อนี้พากันมาชมสวน ชมสวนผู้ที่เพิ่นเฮ็ดสำเร็จแล้ว สวนพ่อใหญ่มวล อยู่อำเภอเจริญศิลป์ จังหวัดสกลนคร เพิ่นเฮ็ดมาหลายปีแล้ว แต่ว่าทันได้พ้อเจ้าของสวน บักสีดาฝรั่ง โอ้ กล้วยก็มี ทางนี้กล้วย มันปลูกทุกอย่าง ถ้าว่าปลูกทุกอย่าง ทางนั้นบ่มีน้ำ ทางนั้นผักก้านจ่อง บ่มีน้ำ ปลูกทุกอย่าง ขายทุกอย่าง ทางพุ้นมีอ้อยพร้อม เพิ่นขยัน เพิ่นขยันปลูกอ้อย มาปลูก แล้วก็ยังย่างไปเรื่อยๆ ไกลอยู่ โอ้ เห็นแต่ทางสวย โอ้ย ต้นกล้วย ป่ากล้วยเพิ่นนะ คักคัก สวนกล้วย อย่างคูสาบ่ ใส่ขี้ไก่ตัวนี้ คูสา โอ้โห สาใหญ่ตัวนี้ สาพื้นที่ กล้วย ในสวนกล้วย กล้วยน้ำว้าเว้ย หอม ครับ เดี๋ยวพาชมไปเรื่อยๆ เอาไปปลูกอย่างเนี้ย ทุเรียนก็มี เอาทุกอย่างเลยตัวนี้ กล้วยยังก็ต้นใหญ่แท้พุ้นน่ะ ทุเรียนก็เพียบ ปลูกทุกอย่างที่คนกิน เขากินอย่างใดปลูกอย่างนั้น นี่เป็นใช้ฟ้า ใช้ระบบ นั่นแหละเจ้าของสวน ยังไม่เห็น เห็นเจ้าของสวนแล้ว เจ้าของสวนแล้ว เจ้าของสวนเพิ่นมาแล้ว จังได๋เนาะ เป็นจังได๋ ป๊าด เจ้าก็ปลูกคักแท้ พุ้น สิว่าพุ้น ลงไปอีก ลงไปอีก ว่า ยายว่าอยู่ไส พุ้น ป่าบักแตง ป่าบักแตงก็มีบ่ ป่าบักแตงก็มี ย่างไปทางใต้พุ้นแล้วผม ว่า เบิ่งน้ำเบิ่งเทิงพุ้นดิ อันย่างเบิ่งโลด สิพากันไป สิขึ้นไปนั่งเทิงบ่เนี่ย ครับผม อันนี่กับน้ำหดสวนอยู่ โอ้ หดสวน เดี๋ยวไปหายาย หายายพลอย อันนี้ผักหอมก็มีบัดนี้ ผักพริก ผักหอม เออ พุ้นน่ะ เพิ่นเฮ็ดเป็นโพนไว้ เพิ่นขุดสาแล้วเฮ็ดเป็นโพนแล้วเพิ่นก็มาปลูกเลย ไว้หมากกล้วยพุ้น ต้นหนึ่งเพิ่นก็มาเกี่ยวกับกอตัวนี้ แล้วไว้เบิดเลย กอใหญ่แท้ กอนี่ก็มีอยู่สองเทื่อ เออ มีเบิดเลย ผักชี โอ้ บักพริกคือดกแท้ ชีลาว ฟักทอง เบิดทุกอย่าง นี่ ฟักทองก็เป็นหมากแล้ว และความขยัน และความขยันของคน ทั้งขยันทั้งอดทน เพิ่นเฮ็ดสวนมานี่ 4-5 ปีแล้วเนี่ย ประสบความสำเร็จ เพิ่นเฮ็ดมาบ่แม่นน้อยๆ ปี ค่อยเฮ็ดจากที่นาเนี่ย แต่กี้นี่เป็นที่นา ที่นาเพิ่นก็ได้เข้าอยู่ แต่ แต่ว่าข้าวมันราคาถูก เพิ่นเลยตัดสินใจเฮ็ด โอ้ ขุดสระสองหน่วย ขุดสระสอง โอ้ สระนี่ใกล้สิเบิดแล้ว ก็แหล่งน้ำมันเป็นปัจจัยหลัก คือน้ำ การเฮ็ดเกษตร น้ำบ่เพียงพอก็เฮ็ดบ่ได้ บางคนมีที่ บ่มีน้ำ บ่มีทุนเฮ็ดน้ำ นี่ก็เฮ็ดบ่ได้ เพราะว่าหน้าแล้ง ภาคอีสานมันแล้งแฮงเนาะพี่น้อง แล้งคัก มันต้องหาแหล่งน้ำ สระพื้นที่ สระสองหน่วย เลิกพร้อมทั้งบาดาลอีก มันจั่งเฮ็ดได้ หดได้ นี่ กล้วย รถไถแข่งรถสองคันพุ้นตั๊วนี่ อันนี้บาดนี้กลับจากป่ากล้วยมาเป็นป่าแตง ชึบ หมากแตง หมากถั่ว เป็นถั่วบาดหั่นน่ะ นี่แล้วก็ปลูกอย่างนี้ ปลูกถั่วไปเรื่อยๆ เนาะ ปลูกส้มไปเรื่อยๆ เรียกเพิ่นก็อยู่สองตายายตัวจี เพิ่นก็สิมีความสุขของเพิ่น เพิ่นเห็นอยู่ เฮ็ดปลูกไป ลูกก็เอาไปขาย พวกนั้นปลูก ในสวนที่เฮ็ดใหญ่ๆ นี่เฮ็ดสองคน สองผัวเมีย บ่ได้เฮ็ดหลาย นี่ ป๊าด ผักหอมหยังนี่ อันนี้ผักหอมหยังเนี่ย ผักหอมก็มีบัดนี้ ผักพริก ผักฮุ่ง อันนี้เฮ็ดเป็นโพนบัดนี้ คือโพนธรรมชาติ ผักกะหล่ำก็มีบัดนี้ นี่ผักหอมใหญ่ ผักหอมพันธุ์ใหญ่แท้ หอมแบ่งบ่ กอใหญ่ งาม ซื้อปี้กะหล่ำ โอ้ สายน้ำผึ้งบัดนี้ กะหล่ำ ใส่กะหล่ำ ทุกอย่างอีหลีตัวนี้ ปลูกทุกอย่าง ผสมผสาน มาสวนผสมผสาน สวน ยังมีอีก ถั่วเพิ่นเก็บแล้วมื้อเช้าน่ะ สิได้ประมาณ 100 โลนี่ล่ะ เห็นกองอยู่ บ่ได้ถ่ายให้พี่น้องเบิ่ง บักถั่วเพิ่นก็เก็บไว้ เพิ่นเฮ็ดได้ ความขยันของคนบ่ส่ำกัน ขยัน แต่ก็ต้องอดทน แล้วมาสู้กับแดดนี่ล่ะ บางคนก็บ่สู้แดด เพราะว่าอากาศ บางคนก็บ่มีทุน บางคนก็บ่มีที่ มันบ่สมดุลนะ ผู้ใดมีความสมดุล มีที่ มีทุน ความอดทนต่อแดด ผู้นั้นก็สิประสบความสำเร็จ การเฮ็ดเกษตร ธรรมดาอีหลี เฮ็ดเกษตรเป็นจั่งซั้น นี่บักฟักทอง กะหล่ำ มาเข้าสวนกะหล่ำ นี่ฟักทอง นี่ใกล้สิตายแล้วนี่ สิวายแล้ว ถั่ว ปาด ปาด ปาดบักถั่ว นี่ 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 ฟักทอง วายแล้ว อ๋อ ฟักทอง ครับเลย ลุยเลย นี่กะหล่ำ อันนี้หยังบุนี่ แตงไทยวะเนี่ย โอ้ นี่พ่อเจ้าของสวนพลผลอยู่ใกล้ๆ ฮะ พื้นที่เพิ่นเป็น 20 ไร่ได้อยู่บ่เนี่ย ยาวลงมาเนี่ย พื้นที่ มีทั้งหน้า หน้าก็มีบ่ได้ถ่ายอยู่ เอ้า เป็นอิหยังนี่นะ กะหล่ำ กะหล่ำ กำลังห่อ กะหล่ำก็มี กะหล่ำ จาก เป็นนา กลายเป็นสวนผสมผสาน เฮ็ดนาบ่พอกิน อ้อ เฮ็ดนา ราคาข้าวมันถูก ราคาข้าวถูก ราคาผักแพง ปุ๋ยแพง เป็นจั่งใด เก็บคักแท้ สุดแล้วบ่นี่นะ เออ จักไร่นี่นะ รวมเบิด แปลงนี่บ่คะ ทั้งหมดน่ะ ทั้งเบิดเลย ทั้งหมดมัน 15 ไร่แล้วค่ะ บ่ แต่ว่ามันก็ 15 ไร่พุ้นนะ ป๊าด เฮ็ดสองคนก็เฮ็ดได้ เนี่ย ก็เฮ็ดได้สองคน ก็ถึงบ่ได้เห็นหน้า ก็จนบ่ได้เห็นหน้า จนหายหน้าหายตาไป เอาค่ะ อดเอา อด โอ้ย น่ะเฮ็ดปานนี้จักสิอยู่ได้โดนปานใดแล้ว แต่มันสิเป็นอีหยังเนาะ มันอยู่ดีมีแฮง ว่า มันบ่ ดีมาอยู่จังซี่มันก็สบายใจเนาะ ค่ะ สบายใจ เออ มีความสุข ถึงสิแดดก็ซ่างมันบ่ ค่ะ ถึงสิแดด ก็เลยว่า ว่าจั่งใดก็เฮ็ดหูหนวกตาบอดก่อน แต่บ่เกิน 2 ปีดอก อยู่ดีมีแฮง เออ เขาลงโตกัน เออ ลงโตอีกแล้ว เขานั่นแหละ เขานั่นแหละ มันอยู่บ่ได้ เออ ได้บีบ ต้องได้ซ่อม บ่ ต้องบีบ เออ ยากเนาะ เนี่ย แต่ยากมันอยู่ในเฮียนเดียวกันทั้งตัว มันเป็นคนละเฮียนเลย ไคแล้วรถแล้วเด้อ เขาก็เริ่มเรียนอยู่เนี่ย เออ เออ โอ้ เดี๋ยวซมสวนไปก่อน เดี๋ยวซมสวนก่อน เดี๋ยวซม ว่า ใกล้สิสุดแล้ว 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 เอา แตงว่าได้เก็บซะดิ ใช้สิชุดแรก มีดแรกว่าแตง แตงข้าง ปลูกทุกอย่างหลายๆอย่าง เออ บางคนน่ะบ่อยากปลูกว่าแต่ราคามันต่ำ บางคนว่าแต่ราคาบ่ดีแล้วบ่อยากปลูก ก็เอาหลายๆอย่างคือ สวนหยังนี่ บักฟักบ่ อ๋อ สุด เดี๋ยวไปข้างนี้แห้งแล้ง เอามาข้างนี้ไคแน่เนี่ย เอามาข้างนี้ไคแน่ ข้างหนึ่งแห้งแล้ง ข้างนี้มีน้ำ บ่ลื้อกันแท้ออกซะเนี่ย เดี๋ยว นี่พาชมสวน ชมสวนเพิ่นดอก สวนเจ้าของบ่มี ทันได้ปลูกหยังได้ เดี๋ยวมาชมของเพิ่นก่อน แล้วก็ได้เป็นแนวทาง หาความรู้ ก็ได้มีกำลังใจเฮ็ด บางคนก็เมื่อยก็ท้อ นี่มาเบิ่งจั่งซี้ มันก็มีกำลังใจเฮ็ดเนี่ย พอได้สู้ต่อไป ก็ฝากพ่อแม่พี่น้องผู้ใดที่คิดเฮ็ดเกษตร ปลูกหลายๆอย่างเอาเนี่ย ผสมผสานกันเบิดโลด เฮากินอิหยังเฮาปลูกอันนั้น เฮาปลูกอย่างเดียว แล้วก็บ่ต้องคิดว่าอันใดราคาถูก แล้วมีทุกฤดูกาลมันก็ได้เบิด แค่นี้ล่ะพี่น้องเอ้ย สวัสดีครับ